be strong. గుడ్ మార్నింగ్ ఆల్ ఆఫ్ యూ. సో మనం ఈరోజు వచ్చేసి చైల్డ్ హెల్త్ నర్సింగ్, కేర్ ఆఫ్ సిక్ చైల్డ్, పిల్లల ఆరోగ్య శాస్త్రంలో పిల్లల ఆరోగ్య సంరక్షణకు సంబంధించినటువంటి మనం వివిధ రకాలైనటువంటి వ్యాధుల గురించి తెలుసుకోవడం జరిగింది. సో వచ్చేసి మనము లాస్ట్ క్లాస్లో కూడా వచ్చేసి పిఎం, ఓకే, ప్రోటీన్, ఎనర్జీ, మాల్ న్యూట్రిషన్ సంబంధించినటువంటి దానికి సంబంధించినటువంటి అంటే పిండి పదార్థాలు, మాంసకృతుల వల్ల లోపాల వల్ల ఇలాంటి వ్యాధులు సంభవిస్తాయి. అదేవిధంగా ప్రోటీన్స్ లోపం వల్ల క్వాషియర్కార్ ఏ విధంగా సంభవిస్తుంది, అదేవిధంగా మరాస్మస్ అనే వ్యాధి, పిండి పదార్థాల లోపం, కార్బోహైడ్రేట్స్ లోపం వల్ల ఏ విధంగా సంభవించింది. సో ఈ విధంగా అటు ముందుకెళ్తే ఇంకా రకరకాలైనటువంటి వ్యాధులు. సో ఇవన్నీ పిల్లల్లో పోషక పదార్థాల లోపం వల్ల వచ్చేటటువంటి వ్యాధుల గురించి తెలుసుకోవడం అనేది జరిగింది. సో ఇప్పుడు వచ్చేసి మనము ఈ కేర్ ఆఫ్ సిక్ చైల్డ్, పిల్లల ఆరోగ్య సంరక్షణలో ఇప్పుడు మనం ఫస్ట్ వచ్చేసి డిప్తీరియా గురించి తెలుసుకుంటున్నాం. అదేవిధంగా కోరింత దగ్గు. సో డిప్తీరియా ఏ విధంగా ఉంటుంది, అది ఏ విధంగా సంభవిస్తుంది, దాని యొక్క లక్షణాలు ఏ విధంగా ఉంటాయి, అంటే అది కలగజేసేటటువంటి బ్యాక్టీరియా ఏంటి, అదేవిధంగా సేమ్ నివారణ ఏ విధంగా ఉంటుంది, నియంత్రణ ఏ విధంగా ఉంటుంది, సో చికిత్స అనేది ఏ విధంగా ఉంటుంది, సేమ్ యాస్టీస్గా అదేవిధంగా కోరింత దగ్గరకు సంబంధించినటువంటిది ఈ బ్యాక్టీరియా నేమ్ ఏంటి, లక్షణాలు ఏ విధంగా ఉన్నాయి కదా, ఎన్ని పీరియడ్, ఇంక్యుబేషన్ పీరియడ్, సోర్స్ ఆఫ్ ఇంక్యుబేషన్ పీరియడ్ ఏ విధంగా ఉంటుంది, ఇన్ఫెక్షన్ ఏ విధంగా ఉంటుంది, ఇంక్యుబేషన్ పీరియడ్ కానీ నివారణ నియంత్రణ అనేది ఏ విధంగా ఉంటుందని చెప్పేసి మనం ఇప్పుడు సో డిప్తీరియా గురించి, కోరింత దగ్గు. సో ఇది డిప్తీరియా వచ్చేసి మెయిన్గా పిల్లల లోపట ప్రాణాంతకమైనటువంటి వ్యాధి. ఓకే, 5 సంవత్సరాలు ఉండేటటువంటి పిల్లల లోపల 5 నుండి 8 సంవత్సరాల పిల్లల లోపల ప్రాణాంతకమైనటువంటి వ్యాధి వచ్చేసి డిప్తీరియా. ఈ డిప్తీరియా బ్యాసిల్లీ అనే బ్యాక్టీరియా వలన ఒక రకమైనటువంటి విష పదార్థాలను శరీరంలోకి విసర్జింపజేయడం వలన ఏమవుతుంది, గొంతుకు సంబంధించినటువంటి ఇన్ఫెక్షన్స్ ఏర్పడము, అదేవిధంగా దీనికి సంబంధించినటువంటి విష పదార్థాలు ముక్కు పైభాగంలో పసుపు రంగు పొర ఏర్పడము, ఈ విష పదార్థాలు, కొన్ని రకాలైనటువంటి విష పదార్థాలు, బ్యాక్టీరియా విసర్జించినటువంటి డిప్తీరియా బ్యాసిల్లీ బ్యాక్టీరియా విసర్జించినటువంటి విష పదార్థాలు రక్తంలో కలిసి గుండెకు సంబంధించినటువంటి కండరాలను కూడా ఇబ్బంది పెట్టి పిల్లలకు గుండె సంబంధ వ్యాధులు కానీ రక్తంలో వివిధ రకాలైనటువంటి ఇన్ఫెక్షన్స్ ఏర్పడడం అనేది కూడా జరుగుతుంది. సో మెయిన్ ఇక్కడ ఏమంటున్నాం, టాన్సిల్స్, గౌద పిల్లలకు సంబంధించినటువంటి వ్యాధి, ఈ బ్యాక్టీరియా ఇన్ఫెక్షన్ వల్ల రావడము, లారినిక్స్. సో ఈ విధంగా డిప్తీరియా బ్యాసిల్లీ వల్ల కొన్ని రకాలైనటువంటి విష పదార్థాలు శరీరంలోకి ప్రవేశించి దానికి సంబంధించినటువంటి విష పదార్థాల వల్ల ఈ విధంగా గొంతు నొప్పి రావడము, ఓకే, గొంతు నొప్పి రావడము, దాని ద్వారా గొంతు నుండి కింది వైపు ఆహార వైపు నుంచి శ్వాసనాలకు సంబంధించినటువంటి సో గాలి గొట్టాలు, శ్వాసనాళాలు ఏవైతే ఉంటాయో వాటిలో కూడా ఇన్ఫెక్షన్స్ రావడం వల్ల శ్వాస తీసుకోవడానికి కూడా ఇబ్బంది కలిగేటటువంటి రకరకాలైనటువంటి ఇన్ఫెక్షన్స్ కలిగజేసేటటువంటి డిప్తీరియా బ్యాసిల్లీ. సో మనం ఇక్కడ ఏమంటున్నాం, కాజిటివ్ ఆర్గనిజమ్స్. ఇవి ఏ జీవుల అంటే బ్యాక్టీరియాలో ఏ బ్యాక్టీరియా వల్ల మనకు ఇప్పుడు ఈ డిప్తీరియా సంభవించడం అనేది జరుగుతుంది. సో కొరినోబాక్టీరియం డిప్తీరియా దేనివల్ల వస్తుందంటున్నాం, కొరినోబాక్టీరియం డిప్తీరియా అనే బ్యాక్టీరియా వల్ల, బ్యాసిల్లీ బ్యాక్టీరియా వల్ల రావడం అనేది జరుగుతుంది. సో ఈ విధంగా వచ్చినటువంటి ఈ బ్యాక్టీరియా వల్ల వచ్చినటువంటి వ్యక్తుల లోపట అంటే పిల్లల లోపట ఏ విధమైనటువంటి లక్షణాలు ఉంటాయి, గొంతులో పుండు ఏర్పడము, గొంతులో మంట భాగం ఏర్పడము, అదేవిధంగా ఏదైనా ఆహార పదార్థం తీసుకున్నప్పుడు మింగడానికి చాలా నొప్పిగా ఉండడము, ఓకే, దాంతోపాటుగా గొంతులో నొప్పి రావడం వలన శ్వాసనాళానికి సంబంధించినటువంటి ఇన్ఫెక్షన్ ఏర్పడడం వల్ల శ్వాస తీసుకునేటప్పుడు ఇబ్బంది ఏర్పడడం, శ్వాస తీసుకునేటప్పుడు అంటే ఏ విధంగా దగ్గు, జ్వరము, ఓకే, గొంతు నొప్పి, దగ్గు, జ్వరము, గొంతు నొప్పి రావడము, శ్వాస సంబంధించినటువంటి ఇబ్బంది కలగడము. సో దీని ద్వారా ఏమవుతుంది, అంటే లంగ్స్ సంబంధించినటువంటి లేదంటే ఇవి ఏవైతే శ్వాస వాహికలు ఉంటున్నాయో, శ్వాసనాళాలు ఉంటాయో వాటిలో కూడా ఇన్ఫెక్షన్స్ రావడం అనేది కూడా జరుగుతుంది. ఊపిరి పీల్చుకునేటప్పుడు కొద్దిగా ఇబ్బందిగా కలగడము. సో అదేవిధంగా
అంటే ఆహార వాహికకు అదేవిధంగా శ్వాసనాళాలకు ఇబ్బంది కలిగే విధంగా ఈ బ్యాక్టీరియా నుంచి విడుదలైనటువంటి పాయిజనస్ కెమికల్స్ వల్ల విషపూరితమైనటువంటి ఈ రసాయనాలు శరీరంలో టాన్సిల్స్ని కానీ వర్క్ చేయకుండా చేయడము, ఆ విధంగా టాన్సిల్స్ యొక్క పని కూడా మనం ఆల్రెడీ తెలుసుకున్నాం. ఏమని, బయట నుండి వచ్చేటటువంటి ఇన్ఫెక్షనల్ బ్యాక్టీరియాస్ కానీ వైరసెస్ని కానీ రాకుండా ఫిల్టర్ చేసి వాటిని ఆ విధంగా బాడీ లోపల ఎంట్రీ కాకుండా ఇన్ఫెక్షన్ చేయకుండా ఉండడానికి ఉపయోగపడేటటువంటి ఫిల్టర్ చేసేటటువంటి ఈ గౌద పిల్లలు ఏవైతే వాటికి ఇన్ఫెక్షన్ కలిగించడము, సో గొంతు వాపు వచ్చేసి నొప్పి రావడము, శ్వాస తీసుకోవడానికి ఇబ్బంది కలగడము, అదేవిధంగా శ్వాస తీసుకునేటప్పుడు ఆహారం మింగేటప్పుడు గొంతు భాగంలో పుండు లాంటిది ఏర్పడము. సో ఇవన్నీ కూడా ఊపిరి తీసుకునేటప్పుడు ఊపిరి పీల్చుకునేటప్పుడు కూడా శ్వాస ఇబ్బంది కలగడము. సో ఈ యొక్క కొరినో బ్యాక్టీరియా డిప్తీరియా వలన పిల్లల లోపల కనిపించేటటువంటి లక్షణాలు అన్నట్టు. సో దీనివల్ల ఇక్కడ ఏమవుతుంది, సోర్స్ ఆఫ్ ఇన్ఫెక్షన్ అంటున్నాం. పిల్లల్లో ఇది మెయిన్గా ప్రాణాంతకమైనటువంటి వ్యాధి. అదేవిధంగా ఈ వ్యాధి 5 నుంచి 8 సంవత్సరాల వయసు ఉన్నటువంటి పిల్లలు దీనికి మెయిన్గా వాహకాలుగా ఉండడము, అంటే వ్యాధిని ఇతరులకు వ్యాధిని వ్యాపింపజేసే విధంగా తయారై ఉండడము. సో దీని ద్వారా 14 నుంచి 28 రోజుల్లో ఈ తుమ్మడం వల్ల కానీ దగ్గడం వల్ల కానీ ఈ విధంగా ఈ డిప్తీరియా వ్యాధి ఇతరులకు సంక్రమించడం అనేది జరుగుతుంది. సో దాంతోపాటు ఈ వ్యాధి సోకినటువంటి వ్యక్తుల యొక్క పిల్లల యొక్క దుస్తులు వేరే వాళ్ళు తాకడం వల్ల, వేరే వాళ్ళు ఉపయోగించుకోవడం వల్ల వాళ్ళకు కూడా ఇది సోకడానికి అవకాశం ఉంటుంది. ఈ తుమ్మడము దగ్గడము దీనివల్ల ఈ డిప్తీరియా ఒకరి నుండి ఇంకొకరికి అంటువ్యాధిగా ఆ విధంగా వ్యాప్తి చెందడానికి చాలా ఎక్కువ అవకాశం అనేది ఉంటుంది. ఎప్పుడంటున్నాం, 5 to 8 years ఉన్నటువంటి వారి పిల్లలకు చాలా డేంజరస్గా ఉండడము. సో ఇది బ్యాక్టీరియా బాడీ లోపలికి ఎంటర్ అయిన తర్వాత దాని యొక్క పీరియడ్ అనేది కంప్లీట్ చేసుకోవడము. దీని ద్వారా ఏమవుతుంది, 14 to 28 days అంటే 14 నుంచి 28 రోజుల మధ్యన ఇది ఇంకొకరికి వ్యాధిని కలిగించే విధంగా శరీరంలో తయారై ఉండడం. సో ఈ విధంగా కొరినో బ్యాక్టీరియా డిప్తీరియా వలన పిల్లలకు 5 నుండి 8 సంవత్సరాలటువంటి పిల్లలకు ప్రాణహాని జరగడానికి చాలా ఎక్కువ ఛాయిసెస్ అనేది ఉండడం అనేది జరుగుతుంది. సో ఇక్కడ అంటున్నాం ఇంక్యుబేషన్ పీరియడ్ వచ్చేసి ఏమంటున్నాం, ఇది శరీరం బాడీ లోపలికి బ్యాక్టీరియా అంటే ఎంటర్ అయిన తర్వాత 2 నుంచి 5 రోజుల్లో దీని యొక్క డెవలప్మెంట్ అనేది శరీరంలో జరగడం, ఆ గొంతు భాగంలో సంబంధించి శ్వాసనాళాలకు సంబంధించినటువంటి ఇన్ఫెక్షన్స్ని మెల్లగా ఇది ఒక బ్యాక్టీరియా డెవలప్ అవ్వడానికి 2 to 5 days అనేది ఫామ్ అవ్వడము. దాని తర్వాత బాడీలో ఆ విధంగా రసాయన చర్యలు అన్నీ జరిగిన తర్వాత ఈ బ్యాక్టీరియాకి సంబంధించినటువంటి రసాయన చర్యలు ఆ తర్వాత ఏమవుతుంది, 14 నుండి 28 రోజుల తర్వాత పిల్లలు ఇంకొకళ్ళకు వ్యాధిని కలిగించడానికి సిద్ధంగా ఉండేటట్టు వాహకాలు వ్యాధిగ్రస్తులు ఇతరులకు వ్యాధిని కలిగించే విధంగా అంటే మీడియేటర్స్గా ఆ విధంగా ఉండడానికి అవకాశం అనేది 14 to 28 daysలో కనిపించడం అనేది ఉంటుంది. సో అది గుర్తుపెట్టుకోవాల్సినటువంటి విషయం. సో ఈ డిప్తీరియా కొరినో బ్యాక్టీరియా డిప్తీరియాను మనము ఈ నియంత్రణ ద్వారా ఏ విధంగా మనము దీన్ని అంటే పిల్లల లోపల తగ్గించుకోవడం, ఈ ప్రాణాంతకమైన వ్యాధి నుండి పిల్లలను బయటపడేసుకోవడం అనేది జరుగుతుంది. దీనికి సంబంధించినటువంటి ఈ బ్యాక్టీరియా ఇన్ఫెక్షన్స్ కానీ బ్యాక్టీరియాకి సంబంధించినటువంటి విషయాలను తల్లిదండ్రుల లోపల చుట్టూ ఉన్నటువంటి సమాజం లోపల అవగాహన అనేది తీసుకొని రావడము, అలాగే ఈ బ్యాక్టీరియా సోకినటువంటి పిల్లలకు సపరేటు అంటే ఏ విధంగా హాస్పిటల్ తీసుకెళ్ళి డాక్టర్ సలహా మేరకు చికిత్స చేయడము. అదేవిధంగా వీళ్ళు వాడుతున్నటువంటి వస్తువులను వాటిని కూడా దూరంగా ఉంచడం, ఇన్ఫెక్షన్స్ రాకుండా వాష్ చేయడం, శుభ్రంగా వాష్ చేయడము, చాలా కేర్ఫుల్ అనేది తీసుకోవడము. అదేవిధంగా యాంటీ టాక్సిన్స్ సంబంధించినటువంటి వివిధ రకాలైనటువంటి రసాయన విష పదార్థాలను విడుదల చేస్తుంది కాబట్టి వాటికి సంబంధించిన యాంటీడోసెస్ అనేటివి డాక్టర్ సలహా మేరకు చికిత్స తర్వాత నియంత్రణగా తీసుకోవడం అనేది జరుగుతుంది. సో 6 వారాల తర్వాత మనకు 0.5 ml డిప్తీరియా టెటనస్ సంబంధించినటువంటి వ్యాక్సిన్ను 4 weeksలో 3 dosesగా మనకు పిల్లలకు అందించడం వల్ల ఏ విధంగా 0.5 ml ఈ వ్యాక్సిన్ను 4 వారాలు 3 డోసులుగా ఇవ్వడం వల్ల ఏమవుతుంది, పిల్లల లోపల ఈ ప్రాణాంతకమైనటువంటి వ్యాధి రాకుండా ఉండడానికి ముందస్తుగానే ప్రివెన్షన్ జాగ్రత్తగా తీసుకోవడం అనేది జరుగుతుంది. సో ఈ విధంగా పిల్లల లోపల ఉన్నటువంటి భయంకరమైనటువంటి ప్రాణాంతకమైనటువంటి కొరినో బ్యాక్టీరియా డిప్తీరియా వలన ఈ డిప్తీరియా వ్యాధి అనేది రావడం అనేది జరుగుతుంది. సో ఎందుకరైతే ముఖ్యంగా మళ్ళీ ఏమంటున్నాం, పిల్లలను పరిశుభ్రమైనటువంటి దుస్తులు ధరించే విధంగా పిల్లల యొక్క పరిసరాల చుట్టూ పిల్లలు ఉన్నటువంటి వ్యక్తిగతంగా పరిసరాల పరిశుభ్రంగా ఉంచడము, అదేవిధంగా బ్యాక్టీరియాసిస్ కానీ వైరసెస్ కానీ బాడీ లోపలికి ఎంటర్ అయినప్పుడు వ్యాధులను ఎదుర్కొనేటటువంటి శక్తి ఎనర్జీని
ఇమ్యూనిటీ పవర్ను, వ్యాధి నిరోధక శక్తిని, ఇమ్యునైజేషన్ పవర్ని బాడీలో డెవలప్ అయ్యే విధంగా అలాంటి ఇమ్యునైజేషన్ డెవలప్ చేసేటటువంటి ఫుడ్ను, పోషక పదార్థాలతో కూడినటువంటి ఫుడ్ను అందించడం వల్ల దాదాపు 99% వరకు పిల్లలకు ఎలాంటి వ్యాధులు రాకుండా చూసుకోవడం అనేది జరుగుతుంది. బ్యాక్టీరియాస్ అయినా వైరసెస్ అయినా బ్యాక్టీరియా బాడీ లోపలికి ఎంటర్ అయినప్పుడు మన శరీరంలో వ్యాధిని ఎదుర్కొనేటటువంటి సామర్థ్యం ఉండడం వల్ల ఏమవుతుంది, అవి చనిపోవడం అనేది జరుగుతుంది శరీరంలో. సో వ్యాధిని ఎదుర్కొనేటటువంటి శక్తి తగ్గిపోయినప్పుడు దీనివల్ల బ్యాక్టీరియాస్ కానీ వైరసెస్ కానీ బాడీ మన శరీరం మీద దాడి చేసి, వివిధ అవయవాల మీద దాడి చేసి రకరకాలైనటువంటి ఇన్ఫెక్షన్స్ కలగజేసి వివిధ రకాల భయంకరమైన వ్యాధులు కలగజేయడానికి ఆస్కారం అనేది ఉంటుంది. సో ఈ విధంగా కొరినోబాక్టీరియం డిప్టీరియా అనేది చాలా కేర్ఫుల్ తీసుకోవడం అనేది 5 to 8 years ఉన్నటువంటి పిల్లలను చాలా జాగ్రత్తగా హెల్త్ కేర్ తీసుకోవడం అనేది జరుగుతుంది తల్లిదండ్రులు ముఖ్యంగా. సో అదేవిధంగా నెక్స్ట్ వచ్చేసి మనకు కోరింత దగ్గు, విపరీతమైనటువంటి దగ్గు రావడం, శ్వాసనాళాలకు సంబంధించినటువంటి చాలా ఇబ్బందికరమైనటువంటి వ్యాధి, ఎడతెరిపి లేనటువంటి దగ్గు ఏర్పడడం. ఇది కూడా వచ్చేసి మనం ఏమంటున్నాం బ్యాసిల్లై బ్యాక్టీరియాకి సంబంధించి, ఇది కూడా బ్యాక్టీరియాలకు సంబంధించినటువంటి ఇన్ఫెక్షన్ ఏర్పడడం అనేది, బ్యాక్టీరియల్ ఇన్ఫెక్షన్ అనేది ఏర్పడడం అనేది జరుగుతుంది. ఇది కూడా 5 సంవత్సరాలటువంటి పిల్లల లోపల ఎడతెరిపి లేనటువంటి దగ్గు ఏర్పడడం అనేది కోరింత దగ్గు కదా. ఏ విధంగా అంటే చాలా నెలల కొద్దీ దగ్గు ఆ విధంగానే ఉండి చాలా రకాలైనటువంటి బాడీలో చాలా రకాలైనటువంటి మార్పులు తీసుకొచ్చి చాలా రకాలైనటువంటి హెల్త్ ప్రాబ్లమ్స్ని క్రియేట్ చేసేటటువంటి బ్యాసిలస్ బ్యాక్టీరియాస్. సో ఇది కూడా ఆ విధంగా కోరింత దగ్గు కూడా దానికి సంబంధించినటువంటిదే కదా. దగ్గేటప్పుడు కూడా ఉఫ్ అనే సౌండ్ రావడం. సో ఈ విధంగా పిల్లల లోపల శ్వాసనాళాలకు సంబంధించినటువంటి వ్యాధి కోరింత దగ్గు రావడానికి కూడా బ్యాసిల్లై బ్యాక్టీరియా కారణమవుతుంది. నెక్స్ట్ కాజిటివ్ ఆర్గానిజమ్స్ వచ్చేసి బార్టెల్లా పర్టసిస్, బ్రాడుటెల్లా పార్టిసిస్ అనే బ్యాక్టీరియా, బ్యాసిలస్ సంబంధించినటువంటి బ్రాడుటెల్లా పార్టిసిస్ అనే బ్యాక్టీరియా వలన ఏమవుతుంది, మనకు ఈ కోరింత దగ్గు రావడం అనేది జరుగుతుంది. సో ఇది వచ్చినప్పుడు కూడా ఏమవుతుంది, కొద్దిపాటి జ్వరం ఉండడము, అదేవిధంగా జలుబు, దగ్గు రావడం, దగ్గు విపరీతమైనటువంటి దగ్గు రావడము, ఊపిరి తీసుకునేటప్పుడు ఊపిరి వదిలేటప్పుడు అంటే ఊపిరితిత్తుల్లో చాలా రకాలైనటువంటి ఇన్ఫెక్షన్ ఏర్పడి శ్వాస తీసుకునేటప్పుడు కూడా ఇబ్బంది పడడము, శ్వాస వదిలేటప్పుడైనా ఇబ్బంది పడడము, దగ్గు తీవ్రంగా ఉండడము, నెలల తరబడి దగ్గు ఉండడము, అంటే ఈ బ్యాక్టీరియా ఇన్ఫెక్షన్ వల్ల శరీరంలో. సో ఈ విధంగా దగ్గు వచ్చిన తర్వాత కూడా ఏమవుతుంది, ఈ విధంగా నెలల కొద్దీ దగ్గు ఉండడము, సో దగ్గు విపరీతంగా దగ్గుతూ ఉండడం వల్ల ఏమవుతుంది, వాంతికి కూడా రావడం అనేది జరుగుతుంది. అదేవిధంగా 1 నుంచి 3 నెలల వరకు దాదాపు ఈ కోరింత దగ్గు అనేది ఇన్ఫెక్షన్ అనేది పిల్లల లోపల ఉండడము, మెయిన్గా 5 సంవత్సరాలు ఉన్నటువంటి పిల్లల లోపల దీని యొక్క ఇన్ఫెక్షన్ ఎక్కువగా ఉంటుంది. ఎడతెరిపి లేనటువంటి దగ్గు ఏర్పడడం అనేది జరుగుతుంది. జ్వరము, సర్ది, జలుబు, దగ్గు రావడము, ఆ విధంగా వీటి వల్ల ఈ బ్యాక్టీరియా వలన పిల్లల లోపల ఇది కూడా ఓ రకంగా ఏ విధంగా చాలా విపరీతమైనటువంటి ప్రాణహాని కలిగించేటటువంటి బ్యాక్టీరియా. సో ఈ దగ్గుకు సంబంధించి కూడా శ్వాసనాళాలకు ఊపిరితిత్తులకు సంబంధించినటువంటిది, ఊపిరితిత్తులను చాలా రకాలుగా ఇన్ఫెక్షన్ చేసేటటువంటి బ్యాక్టీరియా. సో ఈ వ్యాధి ఏ విధంగా ఉంటున్నాం, ముక్కు గొంతు నుండి ద్రవ పదార్థాలు ఆ విధంగా కారడం అనేది జరుగుతుంది. వ్యాధిగ్రస్తుని యొక్క ముక్కు గొంతు నుండి ద్రవ పదార్థాలు కారడం అనేది జరుగుతుంది, సోర్స్ ఆఫ్ ఇన్ఫెక్షన్. సో ఆ విధంగా ముక్కు నుండి గొంతు నుండి ద్రవ పదార్థాలు బ్యాక్టీరియాస్ సంబంధించిన ఇన్ఫెక్షన్ ఆ విధంగా ద్రవ పదార్థాల్లో కారడం అనేది జరుగుతుంది. సో ఈ విధంగా కోరింత దగ్గు అనేది ఇలాంటి ఇన్ఫెక్షన్స్ని కలిగించడం అనేది జరుగుతుంది. సో ఇది వచ్చేసి మెయిన్గా ఇంక్యుబేషన్ పీరియడ్. దీనికి కూడా ఏమంటున్నాం 7 to 14 days. ఈ బ్యాక్టీరియా బాడీ లోపలికి ఎంటర్ అయిన తర్వాత 7 నుంచి 14 రోజుల తర్వాత వ్యాధిని, ఇప్పుడు ఇది కూడా దగ్గడం వల్ల కానీ సర్ది వల్ల అంటే జలుబు వల్ల దగ్గడం వల్ల ఇతరులకు వ్యాప్తి చెందడానికి ఇది కూడా అంటువ్యాధి. సో 7 నుంచి 14 రోజుల్లో ఇతరుల వ్యాధిని కలిగించడానికి అనువుగా తయారైనటువంటి పిల్లలు వ్యాధిగ్రస్తులకు వాహకాలుగా కూడా వీళ్ళు పనిచేయడం అనేది జరుగుతుంది. సో 7 to 14 days అనేది. సో ఆ విధంగా పిల్లల లోపల ఇలాంటి ఇన్ఫెక్షన్స్ ఏర్పడడం అనేది జరుగుతుంది. సో ఇలాంటి వాళ్ళు వాడినటువంటి దుస్తులు కూడా వాడడము, ఇతరులు వాడినట్టయితే ఆ విధంగా కూడా ఇది సంక్రమించడం అనేది కోరింతకు సంబంధించినటువంటి
బ్రాడ్టెల్లా పర్టిసిస్ బ్యాక్టీరియా ఇతరులకు వ్యాపించడము. సో వాళ్ళ లోపల కూడా ఇన్ఫెక్షన్స్ వల్ల ఏమవుతుంది, దగ్గు రావడానికి, కోరింత దగ్గు రావడానికి ఇబ్బంది కలిగించడం అనేది జరుగుతుంది. సో అందుకొరకే ఏం చేస్తున్నాము, గొంతు నుండి వివిధ రకాలైనటువంటి స్రవాలు స్రవించబడము, దీని ద్వారా దాని ఇన్ఫెక్షన్స్ కూడా ఈ విధంగా దగ్గినప్పుడు, తుమ్మినప్పుడు, మాట్లాడినప్పుడు తుంపర్లు లాంటివి కూడా బ్యాక్టీరియాస్ ఇతరుల మీద పడి, ఇతరుల పక్కన ఉన్నటువంటి వాళ్ళ మీద పడి కూడా ఈ వ్యాధికి సంబంధించినటువంటి ఇన్ఫెక్షన్ అనేది ఏర్పడడం అనేది కూడా సో జరుగుతుంది. ఈ విధంగా దగ్గేటప్పుడు ఎక్కువసేపు దగ్గినప్పుడు వల్ల ఏమవుతుంది, రక్తం సంబంధించినటువంటి ఇవి కూడా బయటికి రావడం అనేది కూడా జరుగుతుంది. సో అలాంటి వాటిని నియంత్రించడానికి మనకి ఇక్కడ ఏమంటున్నాం, ఎరిథ్రోమైసిన్ లాంటిది మెడిసిన్ ఇవ్వడం అనేది కూడా జరుగుతుంది. సో ఈ కోరింత దగ్గు నివారించడానికి సో ముఖ్యంగా బిడ్డకు ఇక్కడ 6 వారాల వయసులో మొదటి నుండే డోసు ఇవ్వడము జరుగుతుంది. 0.5 ml 3 డోసెస్లు ఇవ్వడము పిల్లలకు. సో 4 వీక్స్ 4 వారాలు ఏ విధంగా 3 డోసెస్ ఇవ్వని 4 వారాల మధ్య కాల వ్యవధి అనేది ఉంటుంది. అంటే 4 వీక్స్ తర్వాత 3 డోసెస్. ఆ విధంగా 0.5 ml DPT డిప్తీరియా పెర్టిసిస్ టెటనస్ వ్యాక్సిన్ను ఈ 0.5 ml 4 వీక్స్కి ఒకసారి కాల వ్యవధి ఉండి 3 డోసెస్గా 3 డోసులుగా ఆ విధంగా 5 సంవత్సరాల వయసు వచ్చేంత వరకు పిల్లలకు, 5 సంవత్సరాలు తక్కువ ఉన్నటువంటి వయసు పిల్లలకు, 6 నెలలు దాటిన తర్వాత పిల్లలందరికీ కూడా ఈ కోరింత దగ్గుకు సంబంధించినటువంటి వ్యాక్సిన్ అందించడం వల్ల ఏమవుతుంది, ఈ వ్యాధి అనేది రాకుండా ముందస్తుగానే తగు చర్యలు తీసుకోవడం అనేది జరుగుతుంది. సో ఈ విధంగా ఇక్కడ కూడా ఏమంటున్నాం, డిప్తీరియా మాదిరిగానే కోరింత దగ్గును కూడా బ్యాసిలస్ బ్యాక్టీరియా వల్లనే ఇన్ఫెక్షన్స్ ఏర్పడడం అనేది జరుగుతుంది. దీనిలో కూడా వచ్చేసి మనకు దీనిలోనే 14 to 28 days ఏ విధంగా అయితే ఇంక్యుబేషన్ పీరియడ్ ఉంటుందో, సో ఆ విధంగా మనకి అక్కడ వచ్చేసి ఇంక్యుబేషన్ పీరియడ్ 5 daysలో ఉంటుంది. ఇక్కడ 7 to 14 days ఇంక్యుబేషన్ పీరియడ్ అనేది ఉంటుంది. సో ఇక్కడ DT వచ్చేసి మనకు వ్యాక్సిన్ ఇవ్వడం, ఇక్కడ DPT వ్యాక్సిన్ ఇవ్వడం అనేది జరుగుతుంది. పిల్లల లోపల 3 డోసెస్గా 0.5 ml 4 వీక్స్ కాల వ్యవధి, ఒక్కొక్క డోస్కు 4 వారాల వ్యవధి మధ్య ఉండేటట్టు 3 డోసెస్ మాదిరిగా ఆ విధంగా ఇప్పించడం వల్ల పిల్లలకు ఈ వ్యాక్సిన్స్ అనేది ప్రాణాంతకమైనటువంటి వ్యాధుల నుండి బయటపడడానికి వ్యాక్సిన్స్ అనేటివి ముందస్తుగా ప్రివెన్షన్గా ఇవ్వడం వల్ల పిల్లల లోపల ఈ ప్రాణాంతక వ్యాధుల బారి నుండి వాళ్ళని సంరక్షించడం అనేది జరుగుతుంది. సో ముఖ్యంగా ఇక్కడ కూడా మళ్ళీ ఏమని చెప్తున్నాం, ఆరోగ్యకరమైనటువంటి దుస్తులు ధరించే విధంగా చూడడము, వ్యక్తిగత పరిసరాల పరిశుభ్రతను పాటించాలి, వ్యక్తిగత పరిశుభ్రతను పాటించాలి. ఇలాంటి వ్యాధులు పిల్లలకు రాకుండా ఉండాలంటే అదేవిధంగా ఆరోగ్యకరమైనటువంటి పోషక విలువలతో కూడినటువంటి పోషక పదార్థాలను ఆహారంగా అందించడం ద్వారా ఇలాంటి ప్రాణాంతక వ్యాధుల బారి నుండి కాపాడడం అనేది జరుగుతుంది. అదనపు ఆహారం అనేది పిల్లలకు అందిస్తూ ఉండాలి. దీంతో పాటుగా మెయిన్గా ఇలాంటి వ్యాధులు రాకుండా ఉండాలంటే ఇక్కడ ఏమంటున్నాం, వ్యాక్సిన్స్ అనేటివి ముందుగా ఇవ్వడము. వ్యాక్సిన్స్ అనేటివి ముందస్తుగా ఇవ్వడం వల్ల పిల్లల లోపల భయంకరమైన వ్యాధుల నుండి బయటపడము, ఈ భయంకరమైన వ్యాధుల బారి నుండి పిల్లల్ని రక్షించగలగడం అనేది జరుగుతుంది. సో ఈ విధంగా తల్లిపాలు ఇవ్వాలి, ఇమ్యునైజేషన్ బాడీ లోపల డెవలప్ అవ్వడం అనేది జరుగుతుంది పిల్లల లోపల. అందుకొరకే తల్లిపాలు ఇవ్వడము, తల్లిపాలతో పాటు అదనపు ఆహారాన్ని అందించడం పిల్లలకు. వాటికంటే ముందు మెయిన్గా ఇక్కడ ఏం చేయాలంటున్నాం, వ్యాక్సిన్స్ అనేటివి ఇవ్వడము. సో ఇవన్నీ ఇవ్వడం వల్ల ఏమవుతుంది, ఇలా డిప్తీరియా కానీ, కోరింత దగ్గు కానీ, పోలియో కానీ, పొంగు కానీ, సో ఇతరాత్ర భయంకరమైన వ్యాధులు కలిగజేసేటటువంటి వ్యాధులన్నిటికి కూడా ముందస్తుగా వ్యాక్సిన్స్ ఇవ్వడం వల్ల, ప్రివెన్షన్ తీసుకోవడం వల్ల పిల్లల లోపల చాలా మటుకు ఫ్యూచర్లో ఈ భయంకరమైన వ్యాధుల యొక్క ఇన్ఫెక్షన్ భవిష్యత్తులో వాళ్ళ శారీరక మానసిక పెరుగుదల మీద పడకుండా ఎదుగుదల శారీరకంగా మానసికంగా మంచిగా ఉండే విధంగా చూసుకోవాలంటే తల్లిదండ్రులు ఈ ఆరోగ్యం పట్ల, ఆరోగ్య సలహాల పట్ల, సూచనల పట్ల సరైనటువంటి అవగాహనను సంపాదించుకోవడం వల్ల, అవగాహన అనేది తెలుసుకొని తర్వాత పిల్లలకు చుట్టూ ఉన్నటువంటి వ్యక్తులకు కూడా కాసింత మిగతా వాళ్ళకు కూడా దానికి సంబంధించినటువంటి అవగాహన అందించడం వల్ల చుట్టూ ఉన్నటువంటి సమాజంలో ఆరోగ్యకరమైనటువంటి సమాజాన్ని తయారు చేసుకోవడము, వాళ్ళ పిల్లల్ని ఆరోగ్యంగా ఉంచుకోవడము. సో భవిష్యత్తులో ఆ అనారోగ్యం అనేది రాకుండా, దరి చేరకుండా ఉండడానికి తగు జాగ్రత్తలు తీసుకొని సూచనలు, వైద్యుల సలహాలు, ఆరోగ్య కార్యకర్తల సలహాలు అన్నీ కూడా ఆచరించడము, ఆ విధంగా ఫాలోఅప్ చేయడం వల్ల సో కంప్లీట్గా భయంకరమైన వ్యాధుల నుండి కూడా పిల్లల్ని రక్షించుకోవడము, సమాజంలో నెక్స్ట్ తరానికి మంచి పునాదులు వేయడం అనేది జరుగుతుంది. సో ఓకే, థ్యాంక్ యూ.